พี่น้องทุกคนเนาะ ทั้งฝั่งลาว ฝั่งไทย กับต่างประเทศทุกคนเนาะ มื้อนี้ฮอบแลงจ้ะ ฮอบบ่ายเฮาได้ตำมะละกอไปแล้วเนาะ มื้อนี้ฮอบแลง แกงเห็ดเผาะจ้ะ อาหารบ้านเฮาเนาะ แกงเห็ดเผาะ อาหารบ้านเฮาจ้ะ มาเด้อ มากินนำกันทุกคน น้าซื้อมาแต่เนาะ ตลาด โล 200 กว่าไปทุกคน ก็คือ 200 กว่า มันน่าจะแสนปลายเนาะ อยู่บ้านเฮา บ่ว่าระยะห่าง กินนำกันทุกคนเด้อ กินกับข้าวสวยหรือว่าข้าวจ้าวทุกคนเนาะ เพราะว่าข้าวเหนียวเฮาบ่ได้กินทุกคน เพราะว่าเฮากินบ่ได้เนาะ เปลี่ยนข้าวกินเนาะทุกคน ก่อนเฮาสิไปกินข้าวทุกคน กดไลค์ กดแชร์ กดติดตาม เข้ามารับชมคลิปยานำกันเด้อจ้ะ ฝากติดตามยาไปเรื่อยๆ เนาะทุกคนเนาะ ว่ายาในปีนี้เป็นจั่งใด ยาในปีหน้าเป็นจั่งใด ยาในปีต่อไปเป็นจั่งใดเนาะทุกคนเนาะ ฝากทุกคนเข้ามาติดตาม เข้ามาชมคลิปยาหลายๆ เด้อจ้ะ ฝากกดไลค์กดแชร์เด้อ ทั้งสอง สามช่องทางเนาะ ยาพากินพาเที่ยวเนาะ ช่องยูทูบ แล้วก็ช่องเฟซบุ๊กเนาะ ยาคำมัน แล้วก็อีกช่องทางหนึ่งคือเฟซของยา ยาแฟนเพจนะจ๊ะเนาะ ไปพร้อมๆ กัน ในสามช่อง บ่ฮู้ว่าช่องใดสิผ่านก่อนกันเนาะทุกคนเนาะ แต่ก็ขอให้เป็นกำลังใจให้ยาเด้อจ้ะ คนจนสู้ชีวิตแหละทุกคน หาด้วยตัวเอง มีด้วยตัวเองเนาะทุกคนเนาะ ว่าเราจะทำทุกคนเนาะ มีกินนำกันนะจ๊ะ สบายกับพาทุกคนกดไลค์กดแชร์กดติดตามยายเด้อ เป็นกำลังใจให้ยายเด้อจ้ะ พ่อแม่อ้ายน้อง ลุงป้าอา พ่อใหญ่แม่ใหญ่ทุกผู้ทุกคน มาจ้ะ มากินนำกันจ้ะ แกงเห็ดเผาะเนาะ นี่ แกงเห็ดเผาะอยู่อาจารย์ แกงเห็ดเผาะใส่เห็ดอันนี้ทุกคน เช้าเนาะ อ้าว หลุดทุกคน หลุดลง จะได้ พริกเนาะทุกคน เฮาบ่กิน เห็ดเผาะหนังจ้ะ ต้องเอามือกายนะทุกคนเนาะ ก็เคยแบบเฮาเอามือกายสินะทุกคน คนก็จะว่ากินเท่าใดเห็นเอามือกายสิตลอดเลย บางคนมันก็บ่ถนัดเนาะ เอาหนาหนาทุกคน มันก็สิสมัครเนาะ เกลียดดำเนาะ โทรบ่เห็น ใช่ละ ไปผิดทางทุกคน ใส่ท่อผิดทางเนาะ อัดตัวหนึ่ง มันตัวหนึ่ง มันจะมาทุกคน กินต่อเนาะ ต่ออีก อาหารบ้านๆ เฮาทุกคนเอ้ย มีเนาะ มีกบ เขียดบ่เนาะทุกคน แกงใส่เนาะ อู้ค่ะ แกงใส่หน่อไม้ก็แซ่บทุกคน เฮ็ดทอดเนาะ คือแซ่บนะ ผัดก็แซ่บทุกคน เนาะ ก้อยก็แซ่บ ผัดก็แซ่บ รอบนี้สิบ่เบิดทุกคน น้ำแกงเห็ดมันหลายเนาะ ก็พริกอาจจะบ่เอาแล้วทุกคนเนาะ มันเผ็ด ถึงก็ยังเผ็ดเนาะ บ่ได้ เฮาก็ต้องเอาแต่ตอนเห็ดแหละ แต่เพิ่นว่าเขี่ยอีหยังได้ เขี่ยงมเท้าๆอยู่ หายเพราะว่าหาเห็ดเนาะ เขี่ยเอาเห็ดนี่แหละทุกคน เขี่ยต้นเห็ดนี่แหละ คนคิดก็บ่ผิดดอก เขี่ยหาเห็ด เขี่ยหาเห็ดนี่แหละทุกคน เออ มันมีตอนพริกเด้ มันก็เผ็ดแหละบัดนี้ ก็เลยเขี่ยหาตอนนี้นะ แล้วเนาะ บ่เป็นไรทุกคน แล้วแต่น้ำ แล้วก็พริก น้ำบัดนี้คือเบิดเนาะ น้ำแกงเห็ดคือบ่เบิดมื้อนี้ ต้องขอโทษขออภัยนำทุกคน คืออิ่มแล้ว จั่งใดก็ฝากทุกคนกดไลค์กดแชร์กดติดตามยายเด้อจ้า เบิดสามช่องทางเนาะ ฝากติดตาม ฝากกดไลค์กดแชร์ ฝากมาชมนำกันเด้อจ้าเด้อ ไปแล้วทุกคน สบายดีจ้ะ บ๊ายบาย